ยังบ่ทันเรียบร้อย สำบายดีพี่น้องเบิดสู่ผู้สู่คน มื้อนี้ได้ก้อยขั่ว ก้อยขั่วงานบวช แล้วก็หมกปลาซิวพี่น้อง ก้อยขั่วหมกปลาซิว ไปซอยงานมาก็ยังว่า ซอยงานบวชมา ซอย 20 บาท ตูดกินจนส่งขาดดาก เอ้ย มาจ้ามา ก้อยขั่วหมกปลาซิว มันสิเข้าชีวิตกันบ่ล่ะเนี่ย มันเข้าชีวิตชีวากันบ่ ผักกับผักกะเดาพี่น้องนี่ ผักกะเดาก็มี ผักกะเดาดอกแค ดอกแค ต้นหอมอยู่ในสวน บ่ต้องห่วงเรื่องความขม มันใกล้สิเป็นดอกแล้วจ้ะ ต้นหอม อันนี้หมากแคอ่อน คิดพ้อเป็นเด็กน้อย อีแม่บ่ายใส่ข้าว บ่ายใส่ข้าวคนละปั้น แซมไปกินกับหมู่ แซ่บแซ่บ สมัยก่อนนี่เลิกเรียนมาหิวข้าว กินกับหยังก็แซ่บ ห่าลางเทื่อได้ปั้นข้าวกับปลาแดกต่อนเดียว บ่ายข้าวกับหมกปลาแดก เอ้ย หมกปลาแดกพะนะ บองปลาแดก ผักไปหาเก็บเอาทางหน้า ไปเล่นนำหมู่ ห่าลางเทื่ออีแม่บอกไปลัดควายจั่งซี้ ได้ปั้นข้าวแล้วออกไปเลย ผักหาเก็บนำท่งนา ได้น้ำขวดหนึ่ง ใส่ถุงย่าม แซ่บว่าซั่น ผู้ลางคนมันเคยกิน มันก็สิฮู้จักรสชาติมันเป็นได๋ หมากแคอ่อน ฝาด ฝาดอีหลีจ้ะ ฝาด ครับ เว้าเพื่อผู้เพิ่นบ่เคยกิน กินกับตำเมี่ยงแซ่บๆ หมากแคอ่อน หมดแล้ว เสียงนกเอี้ยง มันย่างอยู่ตรงหลังคา ห่าลางเทื่อมันคาบหนอนมา หนอนบ่ทันตาย มันเอามาฟาดปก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  ฟาดตรงหลังคา คันมื้อใดเพิ่นอารมณ์ดีไคอยู่ คันมื้อใดเพิ่นอารมณ์ร้าย เพิ่นเถียงกันแตกเซวเซว จ้าคือบ่ไล่มันติ ปล่อยเลยความสุขของนาง โอ้ย อีกคำหนึ่ง คำหนึ่ง หมดแล้ว กินไปฝอยไปเรื่องนั้นเรื่องนี้ แซ่บ คำสุดท้าย ยำบ่ขาด ไปแล้วจ้า คลิปนี้ก็ได้ ผิดพลาดประการใดก็ขออภัยหลายๆ เด้อพี่น้องเด้อ ถ้าคำบอกคำจาใดมันบ่สุภาพ ก็ขออนุญาตด้วยจ้า เพราะว่าใช้ภาษาชาวบ้านในการเฮ็ดคลิปพี่น้อง มันจั่งได้รสได้ชาติได้อารมณ์นะคะ ซอยๆ พี่น้องฟังซอย นกแตร็ดแตร่อยากกินกาแฟ ฟ้าวส่งมาถ่าแม่ นกแตร็ดแตร่ใจจะขาด ร้อนๆ จั่งซี้ก็ว่าซอย บายบาย ป่วงกันเนาะ